އައްސަލާމު ޢަލައިކުމް. 10 ސުވާލު މި ޕްރޮގްރާމް ބައްލަވަން ތިބި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން ހޮވާލާފަ މިއޮތީ ހުކުރު ދުވަހާ ގުޅޭ 10 ސުވާލު. އެންމެ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ ހުކުރު ދުވަހުގަ ދުޢާ އިޖާބަ ކުރެއްވޭ ވަގުތުކޮޅު ވަނީ ދުވަހުގެ ކޮން ވަގުތަކުތޯ؟ ހުކުރު ދުވަހުގަ ދުޢާ އިޖާބަ ކުރެއްވޭ ވަގުތުކޮޅު ވަނީ ޢަޞްރު ނަމާދަށް ފަހު އިރުއޮއްސުމާ ދެމެދުގަ އޮންނަ ވަގުތުކޮޅުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ހުކުރު ދުވަހުގަ 12 ސާޢަތު ވޭ. އޭގެ ތެރޭގަ ވޭ މުސްލިމަކު ކަމަކަށް އެދި ދަންނަވާފި ކަމުގަ ވާނަމަ އެކަމެއް ދެއްވާނެ ވަގުތުކޮޅެއް. ޢަޞްރު ނަމާދަށްފަހު އޮންނަ އެންމެ ފަހު ސާޢަތުގަ އެވަގުތުކޮޅު ހޯދުމަށް މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ހުކުރު ދުވަހު ޢަޞްރު ނަމާދަށްފަހު އެވަގުތުކޮޅު ހޯދުމަށް މަސައްކަތް ކުރަންވާނެ. ދެވަނަ ސުވާލަކަށް މިއޮތީ ހުކުރު ދުވަހު ނުވަތަ ހުކުރު ވިލޭރޭ މަރުވާ މީހުން ކަށްވަޅުގެ ފިތުނައިން ސަލާމަތް ކުރައްވާ ވާހަކަޔަކީ ޞައްޙަ ވާހަކައެއްތޯ؟ ހުކުރު ދުވަހު ނުވަތަ ހުކުރު ވިލޭރޭ މަރުވާ މީހުން ކަށްވަޅުގެ ފިތުނައިން ސަލާމަތް ކުރައްވާނެ ކަމަށް އައިސްފައިވާ ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް ނޫން. އެހެންވީމަ ހުކުރު ދުވަހެކޭ އެހެން ދުވަސްތަކެކޭ އެކަމުގަ އެއްވެސް ތަފާތެއް ނެތް. ތިންވަނަ ސުވާލަކަށް މިއޮތީ ހުކުރު ނަމާދު އެމީހެއްގެ މައްޗަށް ވާޖިބުވެފައިވާ މީހާ އެ ނަމާދު ޝަރުޢީ ޢުޛުރެއް ނެތި ދޫކޮށްލުމަކީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއްތޯ؟ ލައްބަ، އެއީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ބަޔަކު މީހުން ހުކުރު ނަމާދު އެޅުން ދޫކޮށްލާ ހުށިކަމެއް، އެހެން ނޫންނަމަ އެބައިމީހުންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްކަ ޖައްސަވާ ހުއްޓޭ. ދެން އެހާރުން އެބައިމީހުން ވާ ހުށީ ޣާފިލުވެގެން ވާ މީހުންގެ ތެރެއިންނޭ. އަދިވެސް ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ފަރުވާ ކުޑަކަމާއެކުގަ ތިން ހުކުރު އަޅާފިކަމުގަ ވާނަމަ، އޭނާގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްކަ ޖައްސަވާނެ ކަމަށް. އެހެންވީމަ އެއީ ބޮޑު ފާފައެއް. އެފަދަ ކަމެއް އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކުވެސް ކޮށްގެން ނުވާނެ. ދެން އެއް ސުވާލަކީ، ހުކުރު ނަމާދު ވާޖިބުވާ މީހަކަށް އެ ދުވަހުގެ ދެވަނަ ބަންގިއަށްފަހު ދަތުރަކު ފުރުން ހުއްދަވެގެން ވޭތޯ؟ ހުކުރު ނަމާދު ވާޖިބުވާ މީހަކަށް ދެވަނަ ބަންގިއަށްފަހުގަ ދަތުރަކު ފުރުން ހުއްދަވެގެން ނުވޭ. އެހާ ހިސާބުން އޭނައަށް އެއޮތީ ހުކުރަށް ދިޔުން ވާޖިބުވެފަ، އެ ވާޖިބާ ހުރަސްއެޅޭ ފަދަ އެއްވެސް ކަމެއްގަ އޭނާ މަޝްޣޫލުވުން ހުއްދަވެގެން ނުވާނެ، ޟަރޫރީ ޙާލަތެއް ދިމާ ނުވާ ކަމުގަ ވަންޏާ. ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ދިޔުމަށް ހިނާގަތުމަކީ ވާޖިބެއްތޯ؟ ޖުމްހޫރު ޢިލްމުވެރިންގެ އަރިހުގަ ހުކުރު ނަމާދަށް ދިޔުމަށް ހިނާގަތުމަކީ ވާޖިބެއް ނޫން، ގަދަވެގެންވާ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من توضأ يوم الجمعة فبها ونعمت، ومن اغتسل فهو أفضل. ހުކުރަށް ދިޔުމަށް ވުޟޫކޮށްފި މީހާޔަށް އެކަން ފުދިގެންވޭ، އަދި ހިނާގެންފި މީހާޔަށް އެކަން މޮޅު އިތުރުވެގެންވޭ. މި ޙަދީޘްގެ އަލީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ސުންނަތްކަން ގަދަވެގެންވާ ސުންނަތެކޭ، ވާޖިބެއް ނޫނޭ. ހަވަނަ ސުވާލަކަށް މިއޮތީ، ހުކުރު ނަމާދަށް އާދެވުނު އިރު އެއްރަކުޢަތް ގެއްލިފަ ވާނަމަ ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ އޭނާ ހަމަ އިމާމް މީހާޔާ އެކުގަ އަނެއް ރަކުޢަތް ފުރިހަމަ ކުރާނީ. ދެން އިމާމް މީހާ ސަލާން ދިނުމުން ތެދުވެ އެ ގެއްލުނު ރަކުޢަތް ކުރާނީ. އެއްރަކުޢަތް ލިބިއްޖެ ކަމުގަ ވާނަމަ އޭނާޔަށް ހުކުރު ލިބޭނެ. ދެން އޮތް ސުވާލަކީ، ހުކުރު ދުވަހު ދެ ޚުތުބާ ދެމެދުގަ ކިޔާނެ ޚާއްޞަ ދުޢާއެއް ވޭތޯ؟ ހުކުރު ދުވަހުގެ ދެ ޚުތުބާ ދެމެދުގަ ކިޔާނެ ޚާއްޞަ ދުޢާއެއް ވާރިދުވެގެން އައިސްފަ ނުވޭ. އެހެން ނަމަވެސް، ބައެއް ރިވާޔަތްތަކުގަ އެއީވެސް ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތުކޮޅެއް ކަމުގަ އައިސްފަ ވާތީ، އެވަގުތުކޮޅުގަ ހަމަ ބޭނުން ދުޢާއެއް ކުރެވިދާނެ، ވަކި ޚާއްޞަ ދުޢާއެއް ނެތް، ބޭނުން ރަނގަޅު ހަމަ ކޮންމެ ދުޢާއެއް ކުރެވިދާނެ. އަށްވަނަ ސުވާލަކަށް މިއޮތީ، ހުކުރު ޚުތުބާގަ އިމާމް މީހާ ދުޢާ ކުރުމުން އާމީން ކިޔުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ހުކުރު ޚުތުބާގަ އިމާމް މީހާ މުސްލިމުންނަށްޓަކާ ދުޢާ ކުރަން ފެށުމުން އާމީން ކިޔުމަކީ ރަނގަޅު ކަމެއް، މުސްތަޙައްބު ކަމެއް. އެހެން ނަމަވެސް ކޮންމެ މީހަކުވެސް އެމީހަކު އަމިއްލަޔަށް މަޑުމަޑުން އާމީން ކިޔާނެ. ނުވަވަނަ ސުވާލަކީ، ހުކުރު ދުވަހު ކަހްފު ސޫރަ ކިޔުމަކީ ސުންނަތެއްތޯ؟ ހުކުރު ދުވަހު ކަހްފު ސޫރަ ކިޔުމަކީ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ހުކުރު ދުވަހު ކަހްފު ސޫރަ ކިޔާފި މީހަކަށް ޖެހިގެން އަންނަ ހުކުރާ ހަމަޔަށް އަލިކޮށްދެނިވި ނޫރެއް ލެއްވޭނެ ކަމުގަ. އެހެންވީމަ ހުކުރު ދުވަހު ކަހްފު ސޫރަ ކިޔަވާލެވޭތޯ ކޮންމެ ބޭފުޅަކުވެސް ވާނެ މަސައްކަތް ކޮށްލަން. 10 ވަނަ ސުވާލު، އެންމެ ފަހު ސުވާލަކަށް މިއޮތީ، ހުކުރު ނަމާދަށް ފަހު ކުރުން ސުންނަތްވެގެން ވަނީ ކިތައް ރަކުޢަތްތޯ؟ ހުކުރު ނަމާދަށްފަހު ކުރުން ސުންނަތްވެގެން ވަނީ ކިތައް ރަކުޢަތްތޯ؟ މި މައްސަލަޔަކީ ޢިލްމުވެރިން މެދުގަ ޚިލާފު އޮންނަ މައްސަލައެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ދެ ރަކުޢަތެއް، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ހަތަރު ރަކުޢަތެއް، އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ދެ ރަކުޢަތާ ހަތަރު ރަކުޢަތާ ދެމެދުގަ އިޚްތިޔާރު ލިބިގެންނޭ ވަނީ. މާނަޔަކީ، އޭނަ ދެ ރަކުޢަތް ކުރަން ބޭނުމިއްޔާ ދެ ރަކުޢަތް ކުރާނީއޭ، އޭނަ ހަތަރު ރަކުޢަތް ކުރަން ބޭނުމިއްޔާ ހަތަރު ރަކުޢަތް ކުރާނީއޭ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ މިސްކިތުގަ ކުރާނަމަ ހަތަރު ރަކުޢަތޭ ކުރާނީ، ގޭގަ ކުރާނަމަ ދެ ރަކުޢަތޭ ކުރާނީ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ހުކުރު ނަމާދަށްފަހުގަ ކުރުން ސުންނަތްވެގެން ވަނީ ހަ ރަކުޢަތެއް. މީގެ ތެރެއިން އެންމެ ރަނގަޅު ބުނުމެއްކަމުގަ ފެންނަނީ މި އެމީހާއަށް އިޚްތިޔާރު ލިބިގެން ވާ ކަމަށް. މާނަޔަކީ އޭނަ ދެ ރަކުޢަތް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ ދެ ރަކުޢަތް، އޭނަ ހަތަރު ރަކުޢަތް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ ހަތަރު ރަކުޢަތޭ ކުރާނީ. ވަރަށް ތަނަވަސް މައްސަލައެކޭ މީ. ވައްލާހު އަޢުލަމް. އެހެންވީމަ މިހާ ހިސާބުން މިއަދުގެ ހުކުރު ދުވަހާ ގުޅޭ 10 ސުވާލު ނުވަތަ މިއަދުގެ 10 ސުވާލު ޕްރޮގްރާމް ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.